హాయ్ ఫ్రెండ్స్, అందరికి నమస్కారం. అందరూ బాగున్నారా? ఇప్పుడు మేము ఇక్కడ బీచ్ పక్కన ఒక గుజరాత్ ప్యాలెస్ అని ఉంది కదా, దానికి వచ్చాము. మా సార్ స్టే చేస్తున్నారు, పికప్ చేసుకోవడానికి వచ్చాను. చాలా పెద్ద బంగ్లా, ఇది భలే ఉంటుంది. గుజరాత్ ప్యాలెస్ అనమాట ఇది. లోపల ఇంటర్వ్యూ భలే ఉంటుంది. లోపలికి లోపలికి ఎంట్రీ లేదనమాట. ఈరోజు ఎవరో ఎమ్మెల్యే వస్తామన్నమాట. ఎందుకంటే ఆ కట్అవుట్లు గిట్అవుట్లు అని పెట్టారు. అందుకే నేను బయట ఉంటాను, లోపలికి వెళ్ళి